ނެގި ދޯ؟ މަ މި ގުޅަނީ. ނުނެގިޔަން މަ ގުޅީމަ ނަގާ. މިހާރު އެކި މީހުން ގުޅީމަ އެކި ރާގު. އަހަރެން ބޭނުމީ ތަޖުރިބާ. ހިތްހަމަޖެހުމާ އެކުވެރިކަން. އަހަރެން ބޭނުމީ އިތުބާރު ކުރެވޭ ފުރުސަތުތަކެއް. އަހަރެން ބޭނުމީ ކުރިއެރުމުގެ ޔަގީންކަން. އަހަރެން ބޭނުމީ މީރަންދޫ ކޮލެޖް. ތި ކަށި މި ޖެހިދާނެތަ؟ ޖެހޭނެ. މިޔަށު؟ ޖެހޭނެ. ކަށި ބާރުކޮށް ޖެހޭނެތަ؟ ނުޖެހޭނެ. ތީ ބޯޝް SBS މޮޅު ކަށި. އެހެންވިއްޔާ މި ބުރުމާއަށް ތި ކަށި ޖެހޭތޯ ބަލާލަބަ. ޖެހޭނެ. އެ ބުރުމާއަށް ވެސް ޖެހޭނެ. ޖެހޭނެ. ކީސްތިލަތައް އެކަކު އެޅުވޭނެ. އެޅުވޭނެ. ރޮންދާއަށް ލެއްވޭނެ. ގްރައިންޑަރު ޖެހޭނެ. ޖިޕްސޯއަށް ބަރާބަރު ވާނެ. އަޖައިބެއް. މި ޖާމަނީގެ މޮޅު ބޯޝް ބްރޭންޑްގެ ޕަވަރފުލް އެކްސެސަރީސް. ކޮންމެ ބްރޭންޑެއްގެ ޕަވަރ ޓޫލްސްއަކާއެކު ބޯޝް ސާމާނު ބެހެއްޓޭނެ. އަނެއްކާ ބޯޝް އެހާ ކޮލިޓީ ވާނެ. ލިބިވަޑައިގަންނަވާނީ ސޮނީ ހާޑްވެއާ ޕްރޮފެޝަނަލް. އަލަށް ފަޅާ ދަތްތަކަކީ ނާޒުކު އަދި އެހާމެ ފަސޭހައިން ހަޑިވާ އެއްޗެއްކަން އިނގޭތޯ؟ މި އެކޯ ފްރެޝްގަ ތިން ގޮތަކުން ދަތަށް ރައްކާތެރިކަން ގެނެސްދޭ މުޅިން އާ ފޯމިއުލާއެއްވޭ. މި ފޯމިއުލާއިން ދަތްތަކަށް މިނަރަލްސް ލިއްބާދީ އަދި ދަތްތަކުން ހުރިހާ ހަޑިއެއް ފިލުވާދޭ. ދަތުގެ ވަރުގަދަކަމާ ސިއްހަތު މުޅި އުމުރަށް ގެނުވާދޭ. ތިން ގޮތަކުން ދަތަށް ރައްކާތެރިކަން ގެނެސްދޭ އެކޯ ފްރެޝް. އަޖާބެއް އެހެންނޫންތޯ؟ ޑިސްޓްރިބިއުޓްކޮށް މާކެޓް ކުރަނީ ލިލީ އެންޓަޕްރައިސަސް ޕްރައިވެޓް ލިމިޓެޑް. ފޯން 3323237. ފެކްސް 3337091. އާދެ، ރާއްޖެ މިއަދުގެ މިރޭގެ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މީ ކުރިން ގެނެސްދިން ބައި ނިންމާލާފަ ބްރޭކަށް ދިއުމުގެ ކުރިން ދަންނަވާލިން އިތުރު ބައިތަކާއެކު ބައްދަލުކޮށްލާނަން. މި ބައިގަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ކުރީގެ ރައީސް ނަޝީދުގެ ވެރިކަން މި ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ބަދަލުވެގެން ދިއުމުގެ ސަބަބުތައް. މި މައުޟޫޢަށް ތިބޭފުޅުންނާ ހަމަޔަށް އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑާއެކު މިވަގުތު ސްޓޫޑިއޯއަށް ވަޑައިގެން މި އިންނެވީ އަޙްމަދު ތައުފީޤް، އެއީ ގައުމީ ޕާޓީގެ ސެކްރެޓަރީ، ގައުމީ އިއްތިހާދު ޕާޓީގެ ސެކްރެޓަރީ ޖެނެރަލް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމަށް ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވީތީ. އަޅުމެން މި މައުޟޫޢުގަ ކުރީގެ ރައީސް ނަޝީދު ވެރިކަން ނިމެން ދިމާވި ސަބަބުތައް ވާހަކަ ދައްކާއިރުގަ އެބޭފުޅުން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރައްވާ އެއްކަމަކީ، މީ އެއްވެސް ހާލެއްގަ މި ރައްޔިތުން ނުކުމެގެން ބަދަލުކުރި ސަރުކާރެއް ނޫނޭ. ސިފައިންނާ ފުލުހުންގެ ތެރޭގަ ތިބި ކުރީގެ ސަރުކާރަށް ތާއީދު ކުރާ އަދި މިހާރު ހަމަ ބަޣާވާތެއް ގެނެސް މި ސަރުކާރު ބަދަލުކުރަން ބޭނުންވާ ބަޔަކު އަޑީގަ ތިބެގެން ވަރަށް ބޮޑަށް ރޭވިގެންނޭ މި ސަރުކާރު ބަދަލުވެގެން މި ދިޔައީ. ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އިނގޭތޯ އެބަ ޖެހޭ ކުޑަކޮށް ތާރީޚުގެ ތެރެއަށް ވަދެލަން. އިނގޭތޯ މި ސަރުކާރު ފުރަތަމަ މި އެމްޑީޕީގެ ސަރުކާރު، އެމްޑީޕީ އިއްތިހާދުގެ ނޫނީ ގައުމީ އެއްބައިވަންތަކަމުގެ ސަރުކާރެއް ރާއްޖެއަށް އައި ހިސާބަށް އަޅުގަނޑުމެން ޖެހިލަން އެބަ ޖެހޭ. އިނގޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ މި އަޅުގަނޑުމެންގެ ގައުމަކީ މި ދިވެހިންގެ ގައުމެއް. އަޅުގަނޑުމެން ދިވެހިން މިތަނުގަ ވެރިކަން މި ކުރަނީ. ދެން ދިވެހިން ވެރިކަމެއް ކުރާއިރުގަ ވެރިކަން ކުރެވޭނީ ރައްޔިތުންގެ ރުހުމާ ލޯބި ލިބިގެން. ކޮންމެއަކަސް އެމްޑީޕީ އުފެދިގެން ވެރިކަމަށް އަންނަން މަސައްކަތް ކުރިއިރު، އަޅުގަނޑުމެންނަށް އިވެމުންދިޔަ އަޑުތަކަކީ މި ޑިމޮކްރަސީއަށްޓަކާ، އިސްލާހީ ބަދަލަށްޓަކާ، ކުރީގެ ސަރުކާރުން މި ރައީސް މައުމޫންގެ ސަރުކާރު ރަނގަޅަށް ނުހިނގާތީ، އެބޭފުޅުންގެ މި އަނިޔާވެރިކަމުން، އަދުލު އިންސާފު ނެތިގެން، މިކަހަލަ ވަރަށް ގިނަ ވާހަކަތަކެއް ރައްޔިތުންގެ ސިކުނޑިތަކަށް ވައްދަމުން، އޭރުގަ ތިބި ޒުވާނުންނަށް ވިސްނުނީ މީ ތެދެކޭ މި މީހުން މި ކިޔަނީ. އެހެންވީމަ، މި ހެޔޮ ބަދަލަކަށް އެންމެން އަތުގުޅާލައިގެން ކުރި މަސައްކަތެއްގެ ސަބަބުން ވެރިކަން އޭރު ބަދަލުވެގެން ދިޔައީ. އެ ހިސާބުން ދެން އައި ވެރިކަމަށް އަޅުގަނޑުމެން ބަލާލަން މިޖެހެނީ. ކުރީގަ ދެއްކި ޑިމޮކްރަސީގެ ކަންފުޅެއްވެސް ނެތް މި ތިން އަހަރު ތެރޭގަ ރާއްޖޭގަ މި ހިނގާދިޔަ ވެރިކަމުގަ ޑިމޮކްރަސީއޭ މި ކިޔާ އެއްޗެއްގެ ހަމަ ކަންފުޅެއް ވެސް ނެތި. އެއްބައިވަންތަކަމުގެ ސަރުކާރެއްގެ އެތައް ބައިވަރު ޕާޓީތަކަކާ އެތައް ބައިވަރު ބަޔަކާ ގުޅިގެން ސަރުކާރެއް ހަމަ އަތުލުމަށް ފަހުގަ ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އޭގަ ބޮޑެތި ޚަރަދުތަކާ ޖާނާ މާލުން ގުރުބާންވި އެހެން ޕާޓީތަކާ ހަމަ އެއްވެސް ވިސްނުމެއް ނެތި، އެއްވެސް ހަމްދަރްދީއެއް ނެތި ދޫކުރަމުން، ދޫކުރަމުން، ދޫކުރަމުން ގޮސް، އެންމެ ފަހުން ހަމަ އެކަނިވެރި ވެރިކަމަކަށް ވެގެން ދިޔަ، އެމްޑީޕީގެ އެކަނިވެރި ވެރިކަމަކަށް ދިޔަ. އެކަނި ވުމޭތޯ ތި ވިދާޅުވަނީ ވެރިކަން ބަދަލުވެގެން، ރައީސުލްޖުމްހޫރިއްޔާ ބަދަލުވެގެން ދިޔުމުގެ ސަބަބަކީ؟ އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ބޭނުންވަނީ އިނގޭތޯ މި ތިބޭފުޅުންނަށްވެސް އަދި ރައްޔިތުންނަށްވެސް މި ވީގޮތް އެނގޭ ވަރަށް މީތި ކިޔާދޭން އިނގޭތޯ. ދެން އެނގިވަޑައިގަންނަވާނެ މި އެމްޑީޕީ ވެރިކަން ލިބިގެން އެބޭފުޅުންގެ އަމިއްލަ މިލްކިއްޔާތަކަށް ވެރިކަން ހައްދަވައިފި. ކުރީގަ އެ ދެއްކި ވާހަކަޔާ މުޅިން ތަފާތު ވެއްޖެ. އެނގިވަޑައިގަންނަވާނެ މި ދޮގާ މަކަރު ހެދުމަކީ އެއީ އެއްވެސް އިރެއްގަ ރައްޔިތުން، އަމްދުން ދިވެހި ރައްޔިތުން ބަލައިގަންނަ ކަމެއް ނޫން. ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދުގެ އަޚްލާގާ ތާރީޚަށް ބަލާއިރު، އެބޭފުޅާއަކީ ޠަބީޢީ ގޮތުން ދޮގު ހެދުމަށް އާދަވެފައި ބޭފުޅެއްކަން އަޅުގަނޑުމެންގެ ހަމަ ކުދިބޮޑު ހުރިހާ ރައްޔިތުންނަށް އެނގޭ. ތައުފީޤް، މާފް ކުރައްވާ، އަޅުގަނޑުގެ ސުވާލު ހަމަ އެންމެ ފުރަތަމަ އަމާޒުކޮށްލީ ސިފައިންނާ ފުލުހުންގެ ތެރޭގަ ކުރީގެ ހިސާބަށް އަޅުގަނޑު ދަނީ މަޑުމަޑުން އިނގޭތޯ. ދެން ތިބޭފުޅުން ވަކި މިސްރާބަކަށް އަޅުގަނޑު ގެންދަން ބޭނުންވަނީ. ކުރުކޮށް ޖަވާބު ދެއްވާނެ. މީގަ ރައްޔިތުންނަށް އެނގެން ބޭނުންވަނީ މި ހަގީގަތެއް އިނގޭތޯ. އެކަމަށްޓަކާ ކަންނޭނގެ އަޅުގަނޑުމެން މީޑިއާ މެދުވެރިކޮށް މައުލޫމާތު ދޭން މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ފުރަތަމަ ހަމަ ދުވަހު އެއްވަނަ ދުވަހުން ފެށިގެން މި ޓާމް ނިމެންދެން ވެސް މުހައްމަދު ނަޝީދު ކުރީގެ ރައީސް ހައްދަވަމުން ގެންދެވި އިތުރުފުޅެއް. އެބޭފުޅާ އަރިހުގަ ވެރިކަމަށް ވަޑައިގެން ހުރިހާ އެންމެންނަށް ވެސް އިތުރުފުޅު ހެއްދެވި. ރައްޔިތުންނަށް ވެސް އިތުރުފުޅު ހެއްދެވި. އެހެންވުމުގެ ސަބަބުން ރައްޔިތުންގެ ނުރުހުން އެބޭފުޅާ ރައްދުވާން ފެށީ އެ ހިސާބުން. ކޮބާތޯ ހެއްދެވި އިތުރުފުޅުތަކަކީ؟ ހުރިހާ ކަމަކުން އިނގޭތޯ. ތިބޭފުޅުން ހަމަ މި ޓީވީތަކުގެ އެކި ކަންތައްތަކުގަ ދައްކާފަ ހުރި ވާހަކަފުޅާ އަނެއްދުވަހު ވިދާޅުވާ އެއްޗަކަށް އަޅުވާ ބައްލަވާ، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ ހުންނަވާ ބޭފުޅަކީ އެ ވަރަށް އަޚްލާގު ރަނގަޅު، ވަރަށް ރައްޔިތުންގެ އިޙްތިރާމާ ގަދަރު ލިބިގެންވާ، ބުނާ ބަހުގެ އިތުބާރު ހުންނަ ބޭފުޅަކަށް ވާންޖެހޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކީ ތާރީޚުން ފެށިގެން އިސްލާމް ދީނަށް ލޯބިކުރާ، 800 އެތައް އަހަރެއް އިސްލާމް ދީނަށް ލޯބިކުރަމުން އައި ބައެއް. އަޅުގަނޑުމެންނަކީ ދިވެހި ގައުމިއްޔަތެއް އޮތް ބައެއް. އަޅުގަނޑުމެންނަކީ ރަނގަޅު އަޚްލާގެއް އޮތް ބައެއް. މި ހުރިހާ ކަމެއް ހަމަ ފުނޑުފުނޑު ކޮށްލުމަށް ހަމަ ކަނޑައެޅިގެން މަސައްކަތް ކުރައްވަމުން. އެކަން އަޅުގަނޑަށް ފެނޭ. އިނގޭތޯ؟ އެއްދޮގު ހަމަ ގައިމުވެސް އަޅުގަނޑު ދަންނަވާފާނަން ސާބިތުކަމާއެކީގަ. އައްޑުއަތޮޅުގަ ބޭއްވި ޖަލްސާއެއްގަ ހަސަން ސައީދު ހުރިހާ ބޭފުޅުން ކުރިފުޅުމަތީ ވިދާޅުވި، ރިޔާސީ އިންތިހާބެއް ދެ އަހަރު ބައިތެރޭ ބާއްވަދެއްވާނަމޭ. ފަހުން، ދާދި ފަހުން އެ ސުވާލު ކުރެވުމުން ބުނީ ތިމަންނަ ތިހެން ނުބުނަމޭ. އިނގޭތޯ؟ މިކަހަލަ ކިތަންމެ ދޮގެއް. އިނގޭތޯ؟ ދެން ޕްރޮޕަގެންޑާއެއްގެ ތެރެއިން، ޕްރޮޕަގެންޑާ މެޝިނަރީއެއްގެ ތެރެއިން، އަދި ހާއްސަކޮށް އަޅުގަނޑު މިހާރު މި އަރާ އިން ޓީވީއަކީ މީގަ ވަރަށް ބޮޑު ބައެއް ކުޅެދިން ބައެއް. ހަމަ ޕްރޮޕަގެންޑާ މެޝިނެއް ގޮތަށް މި ޓީވީ އެމްއެންބީސީގެ ދަށުން މަސައްކަތް ކުރަމުން ދިޔައީ. އެހެންނަމަވެސް، ރައްޔިތުންގެ ރުހުން ނުރުހުން ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުން އައިސް، ރައްޔިތުން ނިކުންނަން ފެށި މުޒާހަރާ ކުރަން. 22 ދުވަހު މުޒާހަރާ ކުރިއިރުގަ ސަރުކާރަކުން އައިސް ނޭހި ކަލޭމެން ކީއްވެހޭ ތި މުޒާހަރާ ކުރަނީ؟ އެމީހުންގެ އަޑެއް ނޭހި. ރައްޔިތުންގެ އަޑެއް ނޭހި. އިނގޭތޯ؟ ފުލުހުން ލައްވާ، ސިފައިން ލައްވާ، ގާނޫނާ ހިލާފު، ގަވާއިދާ ހިލާފު އެތައް އަމަލެއް ކުރުވާ ރައްޔިތުންނާ ދެކޮޅަށް. އެހިސާބުން ރައްޔިތުން ކެކި އަރަން ފެށި. އެ ރައްޔިތުންނާ ދެކޮޅަށް ކުރެއްވި ގާނޫނާ ހިލާފު އަމުރަކީ ކޮބައިތޯ؟ ކިތަންމެ އަމަލެއް އިނގޭތޯ؟ މިސާލަކަށް ސުލްހަވެރި މުޒާހަރާ ކުރުން، ޖުމްހޫރީ މައިދާނުގަ މުޒާހަރާ ކުރުން، އެބޭފުޅާ ވެރިކަމަށް ވަޑައިގަންނަވަން އުޅުއްވި އިރުގަ އެ މުޒާހަރާ ރަނގަޅު. އެއީ ހިޔާލު ފާޅުކުރުން އެންމެ ރަނގަޅުތަ؟ އެކަމު އެހެން ބަޔަކު ސުލްހަވެރިކަމާއެކީ އެތާ މުޒާހަރާ ކުރަން ތިބޭވަރެއް ވެސް ނޫން. 2 މިނެޓް ތެރޭ ވެސް މުގުރާލަން. އަދި ހަމަ އަޅުމެންނަށް އިއްޔެ ފެނިގެން ދިޔައީ ހަމަ މި ކުރީގެ ވެރިކަން ކުރި ރައީސް އިސްކޮށް ހުންނަވައިގެން އެމްޑީޕީން ހަމަ މުޒާހަރާ ކުރިތަން. ހަމަ އެގޮތަކަށް ނޫންތޯ ފުލުހުން ހަމަ ރޫޅާލެއްވީ ވަރަށް؟ އަޅުގަނޑު އަދި ދާންވީ ހިސާބަކަށް ނުދެވޭ. އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ އެގޮތަށް. އަދި އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަށް ވެސް އަދި ޖަވާބެއް އެ ސުވާލުގެ ޖަވާބު މިހާރު މި ދެވެނީ. އިނގޭތޯ؟ ކުރުކޮށް ދެއްވިޔާ. އިނގޭތޯ؟ އެ ހިސާބަށް އަޅުގަނޑު މި ދަނީ. އިނގޭތޯ؟ ހަގީގަތުގަ އެގޮތަށް ރައްޔިތުން ނިކުންނަން ފެށި.